ఈ వింటర్ సీజన్లో స్కూల్కి వెళ్లే పిల్లలకు త్వరగా జలుబు దగ్గు వస్తూ ఉంటాయి. వాటి నుండి పిల్లలను దూరంగా ఉంచడానికి ఒక చిన్న చిట్కా. వాటర్ ను బాగా బాయిల్ చేసి వాటిని గోరువెచ్చగా అయ్యేంత వరకు చల్లార్చి ఇలాంటి ఫ్లాస్క్ వాటర్ బాటిల్స్ లో పోసి పిల్లలకు స్కూల్ కు వెళ్లేటప్పుడు ఇవ్వండి. ఈ చిన్న టిప్ మీ పిల్లలను జలుబు దగ్గుల నుండి దూరంగా ఉంచుతుంది. ఈ చిట్కా మీకు నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.